ลางคนถามว่า เอ้า หลวงพ่อ มีอันเทศน์มีหยังไว้บ่ อู้ย มีตั้งแต่สมัยโบราณ ตั้งแต่หมู่เขาอันเทศน์หลวงตาเขียนไว้ แต่เทศน์หลวงพ่อบ่มี มีแต่ไปเทศน์หม่องหั้นหม่องนี้ เขาเจ้าอัดไว้ อัดไว้ ก็สิมาเฮ็ดอยู่วัด มาถ่ายเจ้าของให้คนเบิ่ง โอ้ย อยากอายคนเลยเนาะ ผู้ใดสิไปเฮ็ดจั่งซั้นได้ เพราะฉะนั้นก็ ส่วนมากก็สิไปได้เห็นฟังหลวงพ่อเทศน์ ก็สิอยู่นำงานวัดนั่นวัดนี้แน่ แต่เพิ่นที่ถ่ายออก พอได้เห็น แต่มันก็ดีแนวหนึ่ง หลวงพ่อก็ ที่แรกหลวงพ่อก็บ่ว่าดีปานใดดอก มันอยากอายคนแม่ยาย แต่บัดนี้มาคิดเบิ่ง เออ พวกอยู่ประเทศนอกประเทศนั่น เขาเจ้าไปจากไทยเนาะ มันไปอยู่แกมฝรั่งแล้ว เขาเจ้าก็ มันก็บ่มีทางปานใด แต่ว่าคันได้ยินเสียงเทศน์เสียงหยัง เขาเจ้าโหลดเอานำมัน เขาไปฟังในโทรศัพท์เขานั่นน่ะ หลวงพ่อเพิ่นเทศน์ภาษาลาวเพิ่น อันหมู่อยู่ไปอยู่ประเทศนอกก็มีแต่คนลาว คนอีสาน มันก็เลยได้กัน เขาเจ้าฟังเทศน์ ก็เลยได้ปฏิบัติธรรม ก็เลยมีเครื่องอยู่ ส่วนมากเกิดมาก็บ่ค่อยมีเครื่องอยู่ปานใด ก็อยู่ไปตามฐานะ อันพระราชาก็อยู่ตามฐานะพระราชาก็หลงลืมไป คันคนทุกข์ยากลำบากก็อยู่ตามฐานะคนทุกข์ยากลำบากก็หลงลืมคือกัน คันลูกเศรษฐีเกิดขึ้นมามีทรัพย์มีสมบัติ มีคนเอาใจก็ลืมไปอีกคือกัน นั่นเราเพิ่นว่าอยู่ไปตามประสา แต่คันเฮามีสติ เฮาเกิดเป็นชาวพุทธ ได้พบคำสอนของพระพุทธเจ้า เฮาก็ได้มีเอาสมบัติไว้อิหยังจักหน่อยแน่ เพิ่นว่าอย่าไปตามประสาประสีหลาย คันบ้านเฮาว่าอย่าไปตามประสีประสาหลาย ให้มีสติแน่ พอดีพระพุทธเจ้าก็เลยมีคำสอนไว้พอได้เตือนสติ เพิ่นยังว่าคำสอนของพระพุทธเจ้าเป็นเครื่องปลุกสัตว์ทั้งหลายให้ตื่นจากภวังค์แห่งความหลง ตื่นจากความหลง หลงโลภ หลงโกรธ คันหลงโกรธแล้วก็ โอ้ย 3 มื้อ 4 มื้อก็ทุกข์อยู่หั่นน่ะ เฮ็ดให้ผัวมาบ้าน ไปกินเหล้าเที่ยวกับหมู่เสย บ่สนใจกู กูไก่ กูป่วย ลาวเข้าโรงพยาบาลก็บ่เบิ่ง เครียด เครียดฝังกระดูกหมดเลยยาย ว่ามันเครียดธรรมดานี่ อันเพิ่นว่าขาดสติ ขาดสติก็เลยถืกความโกรธมัดเอา เพราะถ้าความโกรธมัดแล้วมันเป็นอาฆาตพยาบาทเด้ บัดนี้มึงเด้อ ถ้ามึงเป็นกูก็สิบ่เบิ่งมึงคือกัน ว่าซั่นนะ แน่ มันมัดเลย แต่ว่าไอ้เจ้าตัวน่ะบ่รู้หยังดอก เพราะว่าพญามารเขามัดเจ้าของ ถืกมัดไว้แล้ว กระชากมัดแล้ว รอบหนึ่ง สองรอบ โกรธแล้วก็อาฆาตพยาบาท ปองร้าย มาดร้าย ทำร้าย ใส่ร้ายไปเลย อันนี้คือเฮาขาดสติ คันเฮาขาดสติก็เป็นจั่งซั่นล่ะ บัดนี้คันบักไอ้เจ้าโลภมาล่อเด้บัดนี้ เป็นลูกชาย มีลูกสองคนสามคนเศรษฐีเนาะ เห็นสมบัติพ่อก็หลายแน่ซั่นน่ะ เลยเมียมา เมียก็ขี้โลภคือกัน เมียก็ยุให้ผัวแย่งสมบัติ หมู่ได้ผัว ผัวก็ยุให้แย่งสมบัติเอา เอาไปมาก็เลยความโลภเลยมาหลอกมาหลอน สติปัญญาบ่ดีก็ไหลไปตามมันอีก เอาละ หาแผนกลั่นแกล้งอิจฉาริษยากันนะ เพื่อสิได้สมบัติผู้เดียว อันนี้คือต้นเหตุแห่งเฮาขาดสตินั่นน่ะ สุดท้ายก็ได้รับทุกข์อีกคือกัน เพราะว่าตั้งแต่ไหลไปตามความโกรธ ถืกเขามัดไป ไหลไปตามความโลภ โลภถืกเขามัดไป ก็ล้วนตั้งแต่ได้รับทุกข์ทั้งนั้น ได้รับทุกข์บ่แม่นตั้งแต่ภพนี้เด้ มันเพิ่นได้มาแล้วเพิ่นก็บ่มีความสุขแล้ว แม่นเพิ่นเอาชนะคู่ต่อสู้ด้วยความโกรธ เพิ่นก็บ่มีความสุข เพราะว่าเขาสิมาเอาชนะคืนคือเก่า มันมักไปฮอดชาติหน้า ชาติหน้าก็จิตมันเศร้าหมอง มันตกต่ำแต่ชาตินี้ก็ไปเกิดเป็นสัตว์บ้าง ไปเกิดเป็นสัตว์นรกบ้าง นั่นอานิสงส์ อานิสงส์ของการขาดสติ จะไหลไปจั่งซั้นน่ะ สุดท้ายหมดเวลาจากโลกมนุษย์ เห็นบ่บัดนี้ หมดโอกาส บ่ว่าแต่รวย บ่ว่าแต่จน บ่ว่าแต่เศรษฐี ขอทาน หมดโอกาส บางเทื่อก็หมดโอกาสแต่น้อยแต่หนุ่มก็มี หมดหวัง ตอนเทื่อที่แรกนั่น มาเกิด ได้มีบุญเก่ามาเกิดเป็นมนุษย์ เพิ่นก็ตั้งใจ โอ้ย มึงเด้อ คันกูได้เกิดเป็นมนุษย์นี่ กูสิบำเพ็ญอย่างคักว่ะ พอแต่เกิดมาแล้วเข้าในร่างกายของมนุษย์แล้วหลงหมดอีกคือกัน นั่นแหละ หมู่เจ้าคิดว่ามันสิง่ายอยู่ซั่นบ่ หมู่มหาก็เรียนจบประโยค เขาเจ้าก็เรียนตั้งใจเรียนคัก แล้วรู้จักหมด แปลละลึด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  จากความโกรธย่างไกลมาน่ะ พระมหาเนาะ หลวงพ่อไปได้ยินดอก ได้ของเองนั่นแหละ ไปเผาศพในขอนแก่น บ่แม่นพระมหานั่งอยู่นี่ดอก อย่าฟ้าว เดี๋ยวเบิ่งหลวงพ่อเด้อ เขาเจ้ามนต์ไปบ่เนาะ พระมหานั่นมหานี่ ไปสักบังสกุลนั่นน่ะ ไปถืกองค์หนึ่งก็นั่งอยู่ใกล้หลวงพ่อพอดี อาจารย์นั่นก็ได้ เขาเจ้าว่าพระมหาหยังบุ นิมนต์ชักว่าผ้าบังสุกุล ลาวก็ตึงตังเลย ปาดโธ่ ว่าซั่นว่า พูดยังไงเนี่ย ว่าซั่นว่า พูดไม่ถูกนะ มันต้องพระมหาด็อกเตอร์สิ ว่า หลวงพ่อแต่ว่ามันใส่กด โธ่ มันสัตว์เอาหนักเลย ขนาดเขาเจ้าเรียนมาถึงขนาดนั้นนะ ไอ้แค่แมงวันตัวน้อยๆ บินก่ายหน้าเทื่อเดียวเท่านั้น แวบเดียวนั่นน่ะ ขาดสติไปเลย หงุดหงิด ว่าขัดเคืองใจ บ่ชอบใจ มันเป็นเครื่องมือของมาร มันบ่แม่นเครื่องมือของธรรมเด้ โอ้ ซื่อว่าธรรม แต่ว่าก็บ่ทันเขา จะแมงวันตัวน้อยๆ บินมาก็ขาดสติไปคือกัน มันต้องพระมหาด็อกเตอร์ที่ว่าซั่น เพิ่นได้ด็อกเตอร์พร้อม บ่แม่นหยังดอก บ่แม่นมหาสาครเด้ อย่ามาเหลียวเบิ่งหลวงพ่อเด้ เพิ่นก็มหาสาคร มันก็ได้ด็อกเตอร์ ยศเพิ่นก็สูง เรียนสูง ตั้งใจเรียน นิสัยดี สองมหา มหาสาคร มหาอิหยังก็มหาหนึ่งไหม โอ้ย จื่อซื่อบ่ได้ มหาสมัย จื่อซื่อยากยาก มหาสมัยนี่ ใครอยู่ เขาเจ้าบุญวาสนามี เสียสละให้ส่วนรวม เสียสละให้คณะสงฆ์ บากบั่น แม่ออกมายิ้มใส่ก็เสย บ่สนใจแม่ออกปานใดเด้ นี่ล่ะเพิ่นตั้งใจดีก็ใครอยู่ อนุโมทนา ช่วยเหลือคณะสงฆ์ จับกันเป็นกลุ่มเป็นก้อน กับหลวงพ่อน้อย จับกันเป็นกลุ่มเป็นก้อน เพื่อเฮ็ดให้ศาสนาเจริญ ศาสนาสิเจริญได้ก็ เพราะมีผู้เสียสละเด้ ตั้งแต่สมัยก่อนก็มีปัวสิ สาวกก็เสียสละหลาย อุบาสกอุบาสิกาก็เสียสละหลายคือกัน บ่ว่าแต่ทรัพย์ภายนอก หรือแม้แต่เวลา บางคนก็เสียสละออกบวชก็มี ทรัพย์สมบัติหลายๆ ก็บ่เอา หนีไปบวชเลยก็มี บางคนหนีบ่ทันได้ก็เอางานศาสนา สอนลูกสอนหลาน สอนเพื่อนมิตรสหาย ให้ตั้งอยู่ในสัมมาทิฏฐิ บ่เห็นแตกต่างไปกับพญามาร คือความโลภโกรธหลง ให้พยายามอดทนเอาเท่านั้น บัดนี้พระพุทธเจ้าของเฮานั่น พระพุทธองค์เสียสละหลายที่สุด อยู่ไกลปานใดก็ไปโปรด ไปโปรด ไปอบรม ไปสั่งสอน เฮาก็บ่คิดคือเพิ่นดอก แต่พระอริยเจ้าทั้งหลายเพิ่นคิดว่าคันเพิ่นสอนคนใดผู้หนึ่ง คนผู้นั้นสิสามารถไปสอนคนอีกได้เป็นร้อยคน พันคน คันสอนคนได้สองสามคนจั่งซี้ สองสามคนก็สิไปสอนคนไปได้ผู้ละบักหลายๆ คือกัน อันนั้นคือความเจริญ คันวัตถุเนี่ยก็ วัตถุเจริญก็เป็นเครื่องอาศัยซื่อๆ เด้ วัตถุสิ่งของกุฏิวิหาร ลานพระเจดีย์เป็นเครื่องอาศัย เป็นเครื่องประชุมกันนิดๆ หน่อยๆ เท่านั้นดอก ะนั้นศาสนาเจริญอีหลีก็คือการประพฤติปฏิบัติของชาวพุทธของเฮา แต่ชาวพุทธในประเทศไทยซุมื้อนี้ ผันไปเอาพิธีหลายโพด มันก็เลยบ่ทันสมัย หลวงพ่อว่ามันล้าสมัยโพด คันพิธีหลายเกินไป มันก็ล้าสมัย แต่เขาก็ว่ามันทันสมัย แต่พระพุทธเจ้าตรัสว่า อากาลิโก บ่เลือกกาล บ่เลือกเวลา บ่เลือกสถานที่ ยืนเดินนั่งนอน มันจั่งทันสมัยกับกิเลส กิเลสมันบ่มี มันก็บ่มีไอ้พิธีรีตองคือเฮาเด้ เฮาเผลอมันก็ทื่นเอา ทื่นเอาโลด มันก็บ่มีรูปแบบอีกต่างหาก มันบ่มีเลยว่า ไอ้เจ้าใส่ชุดขาวมาก่อนเด้อ ข้อยจั่งสิไปต่อสู้กับเจ้า มันก็บ่ได้ว่า ขนาดกับเฮานอนหลับมันยังนำเหยียบเฮาอยู่ในฝันอยู่ เฮาสิไปเอาพิธี เฮาสิไปเอารูปแบบใส่กับมัน มันบ่เข้ากัน เพราะฉะนั้นคำสอนของพระพุทธเจ้าจึง เมื่อศึกษาแล้วก็ให้มันทันสมัย อย่างที่เอามาสอนเฮาโลด โอปนยิโก น้อมเข้ามาโลด สอนเข้าไปโลด สอนหัวใจของเจ้าของนั่นน่ะ แล้วใดมันขาดตกบกพร่องก็ได้ มันสอนให้มันทันสมัย กิเลสพญามารเขาก็ยืมขันคือกันนั่นน่ะ มาสู้กับธรรมก็ได้ เฮาก็ยืมขันคือกันน่ะ ก็มาสู้กับกิเลส ก็ยังทันกัน เอาสติ ฝึกสติอยู่เรื่อยๆ สตินี่ เอ้า หลวงพ่อก็ไปลักควายก็มีสติอยู่นี่แหละ สิไปหลอยตีเขาก็มีสติกันนี่ เอาสติมันก็มีอยู่สองอย่าง เป็นสัมมากับมิจฉา สติพยายามที่สิทำสิ่งโทษให้เกิดขึ้น คือความทุกข์ ความร้อน ความเดือดร้อน มันก็เป็นมิจฉา คันสติที่ประกอบไปด้วยการเสียสละ เฮ็ดให้เกิดความร่มเย็นเป็นสุข ก็เพิ่นว่าสัมมา เฮ็ดให้เกิดความอุดมสมบูรณ์ เกิดความตั้งอยู่ เกิดความสงบ บ่ดิ้นรนไปตามความโลภ ความโกรธ ฝึกสติ จนแน่นเข้า แน่นเข้า จนฝึกสติ เบิ่งใจของเฮากับอารมณ์ที่กระทบกัน มันรุนแรงเท่าใดก็เบิ่งกัน ตั้งเข้าไป นิ่งอยู่ เพิ่นว่าฝึกจนได้เป็นจิตตั้งมั่น เป็นสมาธิ เป็นหยังยังต้องให้ฝึกสมาธิไปนำ คือบ่ให้ทานล่ะ ให้ศีลแล้วก็ไปนิพพานโลด มันก็บ่ได้สมองค์ประกอบของมันน่ะ บางคนว่าทานหลายๆ เราไปนิพพานโลดก็ได้ บุญหลายเราไปนิพพานได้ว่าซั่น บุญหลายปานใดมันก็บ่ได้ไปดอกนิพพาน คันบ่ถิ่มบุญ บุญมันเป็นกิริยา เพิ่นก็ยังว่าสัพเพธัมมาอนัตตา แม่นกุศลหรืออกุศลมันก็บ่เที่ยงคือกันนั่นแหละ ธรรมทั้งหลายเป็นอนัตตา ธรรมบ่แม่นแต่ว่าตั้งแต่สิเป็นทางฝ่ายกุศลนี่ อกุศลก็เป็นธรรมคือกัน เห็นบ่ คันเพิ่นสวดน่ะ อกุศลาธัมมาเนี่ย เพิ่นก็ยังว่าธรรม อกุศลาธัมมาเนี่ย กุศลาธัมมาเนี่ย คันว่ากุศลก็เป็นธรรมคือกัน คันอกุศลก็เป็นธรรมคือกัน อัพยากตฤกษ์ก็เป็นธรรมคือกัน เพิ่นยังว่าเป็นธรรม บัดสุดท้ายเพิ่นยังว่า สัพเพธัมมาอนัตตา ธรรมทั้งหลายก็เป็นอนัตตา ก็บ่เที่ยงคือกัน เจ้าสิไปเอาอีหยังล่ะบาดเนี่ย ธรรมก็ให้ถิ่มบ่วะ เฮาคิดเอามันก็บ่เป็นดอก เพิ่นว่าบ่ให้คิดเอา ให้รู้ความคิด แล้วก็วางความคิด ความคิดมันเป็นหยัง เป็นสังขาร ความจำก็เป็นสัญญา มันคิดเรื่องธรรมก็เป็นเรื่องทางกุศล นั่นว่าเรื่องทางกุศล เป็นกุศลจิต เพราะฉะนั้นน่ะ การศึกษา การฝึกนี่ต้องอาศัยจิตที่ตั้ง มันจั่งสิเห็นความบ่เที่ยง คันคิดเอามันก็ยังบ่ทันเห็นความบ่เที่ยง มันก็ยังไปนำเขาอยู่ แต่คันความคิดกับผู้รู้น่ะมันออกจากกันน่ะ มันก็เห็นเขาว่า คือกันกับเฮาย่างไป ย่างไป คันเฮาหยุด หมอนั่นก็หัวสักกินโลด มันไป โอ้ย มันบ่แม่นเฮาซั่นน่ะ มันบ่เที่ยงซั่นน่ะ บางเทื่อบางอย่างเฮาก็ต้องอาศัยความนิ่งนะ ความนิ่ง ขณะหนึ่ง ขณะหนึ่งมันก็เฮ็ดให้เฮาเข้าใจแหน่น้อยหนึ่งก็ยังดีอยู่ จนกำลังเฮาพอที่สิเข้าไปถึงความบ่เที่ยง ว่ามันเป็นความบ่เที่ยงอีหลีนั่นน่ะ บางคนว่าเวทนาก็ไม่เที่ยง ก็ว่าอยู่นั่นน่ะ เวทนา บ่เที่ยงบัดเวทนา มันก็ตาย ตาย ตาย ตายไป มันสิตายอีหลี ใจมันสิขาดแล้วเนาะ มันก็ตาย ตายเนาะ ออก เอาละ สมควรแล้ว เดินย่างหนอ เหยียบหนอ ไปซั่นน่ะนะ มันก็เลยบ่เข้าไปถึงความบ่เที่ยง ปากก็ว่าอยู่นั่นน่ะ มันบ่เที่ยง ทุกข์ไม่เที่ยง เวทนานั่นน่ะไม่เที่ยง คันว่าเวทนาก็ พระพุทธองค์แจกออกเป็นเวทนาสาม เวทนาก็เป็นอารมณ์ที่มากระทบคือกัน สุขก็เป็นเวทนา ทุกข์ก็เป็นเวทนา เฉยๆ ก็เป็นเวทนาคือกัน ต้องเวทนา สิ่งเวทนาที่มันอดรนทนบ่ได้ ที่มันพิจารณายากอะ พระพุทธเจ้าสอนให้อดทนเอา ขันติปรมังตาโป ขันติเป็นตบะเครื่องเผากิเลส คำว่าเผานี่มันต้องเผา อย่าฟ้าวหนีเผาก่อน เว้ากันแบบไทบ้านเฮานี่ล่ะ บ่ต้องเอาแบบธรรมะ เป็นภาษาธรรมน่ะ เอาเผามันก่อนว่าซั่น คันเฮาได้ปลามา มันบ่แม่นญี่ปุ่นเนาะ สิไปกินปลาดิบมันก็บ่ได้แล้ว เผาน่ะ เผาให้มันสุกก่อนจั่งกิน อันนี้คือกัน ทุกข์ ทุกข์เกิดขึ้นมานั่นน่ะ เอาขันติ เอาความอดทนนั่นเผา เผาให้ทุกข์นั้นเพิ่มขึ้น เพิ่มขึ้น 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 จนมันฮ้อนสุดขีดหมดแล้ว เอาไปมาก็เหลือแต่ฝุ่นอ้อยเหยาะนั่นน่ะ มันเอาเผา มันยังว่าขันติปรมังตาโป ขันติเป็นตบะเครื่องเผากิเลสอย่างยิ่ง เฮาไปสำคัญว่าทุกข์มันเฮา เฮาเป็นทุกข์ มันก็ไปยึดมั่นถือมั่นเอา คันยามสู้กับทุกข์นั่นน่ะ ก็เฮาก็อยากให้ทุกข์ดับ เฮาก็บ่อยากได้ทุกข์ มันเผาลนหัวใจดวงเนี่ย ดวงที่มันไปยึดเนี่ย ยึดมั่นถือมั่นอยู่เนี่ย เผาจนว่ามันขาดสะบั้น สะบั้นออกจากหัวใจดวงเนี่ย มันจั่งว่าเผา คันยามทุกข์เกิดขึ้นมาก็อย่าฟ้าวหนี อย่าฟ้าวถอย อดเอาก่อน มันก็บ่ตายดอก นิ่งเบิ่งมันอยู่หั่น มันสิเป็นจั่งใดอีก อ้าว มันสิไหม้ขึ้นมา มันสิปวด มันสิแสบ มันสิเป็นจั่งใดก็เบิ่งมันน่ะ ลางเทื่อก็ส่ำกันครับ เอาไฟเทิงด้นน่ะมาจูดแล้วก็รีดไปรีดมาอยู่หั่นน่ะ โค้งอยู่ แล้วมันก็บ่เป็นหยังเนาะ มันเป็นอาการของมันซื่อๆ ดอก คันเฮาหนีตอนนั้นน่ะ ตอนทุกข์มันเกิดแฮงๆ เฮาเป็นตาเสียดาย บ่ซั่วมันสิทุกข์ขึ้นมาให้เห็น ซั่วสัจจะมันสิขึ้นมาให้เห็น เฮาหนีก่อน หนี เปลี่ยนอิริยาบถ มาตอนนี้เพิ่นว่างาม งามว่าคือหยัง ถ้ามันพระมันสอนก็ว่า เอาละ สมควรแล้ว ลืมตาได้ แผ่เมตตา ว่าซั่นนี่เพิ่นว่า ผู้บางองค์นั่งกำลังจิตสิสงบ โอ้ย เขาออกแล้ว แผ่เมตตากัน บ่แผ่นำเขาก็บ่ได้ ก็เลยบ่ได้จ้อย หาครูบาอาจารย์สมัยก่อนเพิ่นว่า เอา ไป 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 เห็นอยู่วัดอยู่วา มันก็ตอนเฮาเล็งเนี่ย มันก็บ่ได้ดอก เจ้าก็ขอวัตรกิจวัตรมันหลาย เฮ็ดขอวัตรกิจวัตรก็เพื่อฝึกให้มันเป็นระเบียบ ฝึกให้มันชำนาญ เพื่อสิสอนพระบวชใหม่ต่อไปข้างหน้า แต่งานของเฮามันรอบ่ได้ ออกไปอยู่ผู้เดียว เป็นหยังจั่งให้ไล่ออกไปอยู่ผู้เดียวบัดนี้ อยู่ผู้เดียวมันบ่มีขอวัตรกิจวัตรอิหยังเลย นี่เดินจงกรมกับนั่งภาวนาอย่างเดียว ลางเทื่อบาตรบ่ฉันก็ได้ เดี๋ยวบ่บิณฑ์ก็ได้ บ่ฉัน 2 มื้อ 3 มื้อ 10 มื้อก็ได้ มันจั่งได้หมุนกันอยู่หั่น ทุกข์ก็บ่ได้มีผู้ใดมากวนเฮาหรอก บ่ได้ว่าสมควรแล้วหรอกบัดนี้ ทุกข์กระทืนกันอยู่หั่นน่ะ นั่นจั่งว่า เฮ็ดให้มันเห็นความจริง คันเฮาบ่เห็นความจริง เฮาก็แล่นอ้อมไปอ้อมมา อ้อมไปอ้อมมา บ่ทันโดนหมดเวลาจากโลกมนุษย์ก็ตายจ้อย รู้หลายเท่าใดก็คือเก่านั่นล่ะ มันเป็นสัญญา รู้แล้วก็ต้องเอามาใช้ให้มันเป็นประโยชน์ที่สุดก่อนมันสิหมดเวลา นิ่งลงเบิ่ง ทุกข์อย่าฟ้าวหนี ตัวมันสิทุกข์ให้เกิดขึ้นมาเห็นนั่นน่ะ มันนั่งโดนคือหยังนี่ ลางเทื่อชั่วโมง 2 ชั่วโมงทุกข์ก็บ่เกิดก็มี ลางเทื่อนั่ง 10 นาที 20 นาที ว่ามันเอาภูเขามาทับไว้ ทุกข์หลาย แต่อย่าหนี ต่อสู้กับอิหยังก็ต้องสู้ให้เข้าใจ จั่งให้เข้าใจว่ามันบ่เที่ยงน่ะ คืออย่างพุทธเจ้าสอนไว้นั่นน่ะ ที่เฮาสวดมานั่นน่ะ มันบ่เที่ยงอีหลีบ่ พุทธเจ้าตั๋วเฮาติ มันเฮาบ่เชื่อพระพุทธเจ้า ถามเจ้าของลงไป อย่าฟ้าวหนี นิ่งลงไป กำหนดนิ่งลงไป เบิ่งกิริยาของใจที่มันหวั่นไหวไปกับทุกข์ มันเป็นจั่งใดคือหวั่นไหว มันย้านทุกข์เด้ มันย้านตายเด้ มันย้านเป็นอัมพฤกษ์อัมพาต มันย้านเป็นบ้า มันย้านเป็นหยัง มีตั้งแต่มันมาตั๋วเฮามันเด้นั่นน่ะ อันนั้นเพิ่นว่าสังขาร สังขารคือความปรุงแต่งของใจ ใจก็เป็นผู้รู้ซื่อๆ บ่มีมายาอีหยังนี่ เขามา อาการนั่นเขามาหลอก มันก็ย้านไปนำเขาเนี่ย คือตั๋วว่าผีนั่นน่ะ นั่งภาวนาอยู่ ว่าท่านโดนเสียงกวกขากว่าผี ความคิดนั่นล่ะมันว่าผี เพราะแต่มันว่าผีมันก็ตั๋วเฮาต่อเลย เพราะแต่เฮาตกใจนะ ผู้รู้ขยับแล้วมันก็ตั๋วต่อ เพิ่นว่าสังขารความปรุงแต่งของจิต คันเฮามีความพยายาม มีความภาคเพียร เพิ่นว่ามีความพยายาม มันว่าหยัง วิริยะบารมี ภาคเพียรพยายามประคับประคองใจ อดทนเอา ขันติ ความอดทน อดทน นิ่งอยู่ นิ่งอยู่ นิ่งลงไป นิ่งลงไป มันก็เผานั่นตัวบัดนี้ เผาไป เผามา เผาไป เผามา ก็ลุกควันกุ้มนั่นนะ จิตดวงนี้มันบ่เคยตายจักเทื่อ พระพุทธเจ้าสิระลึกชาติมาแต่ไส คันจิตดวงนี้มันตาย พระอัครสาวก พระสาวกทั้งหลาย ระลึกชาติมาแต่ไส ร้อยชาติ พันชาติ แสนชาติ จนเป็นกัปมหากัป เพิ่นระลึกได้มาจากหม่องใด คันมันตาย เฮาไปเกิดในภพใดชาติใด เสวยสุขเสวยทุกข์ เป็นอยู่จั่งใด มันเก็บข้อมูลไว้หมด เก็บข้อมูลไว้หมด สู่อันสู่แนว เมื่อมันค้นลงไปพ้อ มันก็ยัง โอ้ ชาตินั้นเป็นจั่งซั้น ชาตินี้เป็นจั่งซี้ ละเอียดปานนี้ บ่ได้มันเดาด้นเดาเกามัดเอาเด้ เดี๋ยวนี้มันก็เป็นจั่งซั้นน่ะ พระพุทธเจ้าองค์ใดก็บ่ได้ฆ่าทำลายขันธ์ให้มันแตกดับ ให้มันไปหมดนี่ ขันธ์หมด นี่แต่เพิ่นวางมันเท่านั้นเอง คันเพิ่นวางมัน มันก็เลยเป็นไปธรรมชาติของมัน เพิ่นว่า คันบ่ซั้นพระพุทธเจ้าตรัสรู้แล้ว ขันธ์หมุนเอเล่ตายหมด ขันธ์เกลี้ยงแอเสีย ขันธ์ห้าบ่มี พระพุทธเจ้าสิเอาหยังมาเทศน์ให้เฮาฟัง พระพุทธเจ้าก็เอาขันธ์เอามาเทศน์ อัครสาวกเอาขันธ์ แต่เพิ่นบ่ได้ไปยึดขันธ์ว่าเป็นเฮา เฮาเป็นขันธ์แล้ว บ่ได้ไปยึดเป็นอัตตาตัวตนเราเขาแล้ว นั่น จิตมันก็ยังค้นไป แต่เอามาใช้ได้บ่ได้ เอามาใช้เป็นธรรม เพื่อที่สอนสาวก ให้เดินไปแบบนี้เด้อ เฮ็ดจั่งซี้ จั่งซี้เด้อ พอได้เฮ็ดตามแล้วก็รู้ โอ้ มันเป็นจั่งซี้อีหลีตั๊วเนี่ย นั่นเพิ่นยังว่าสาวก ผู้ประพฤติปฏิบัติตามคำสอน พระพุทธเจ้าเป็นผู้สอน เป็นผู้ตั้งชื่อออกมา หมู่ที่เขาเจ้าเรียนมหงมหาอยู่ซุมื้อนี่ บ่มีผู้ใดตั้งได้เองดอก บ่มีผู้ใดสิไปตั้งได้ เพราะว่าบ่ได้บำเพ็ญโพธิญาณ คันบำเพ็ญโพธิญาณมาตั้งได้อยู่ คันบำเพ็ญสาวกภูมิ อัครสาวกซื่อๆ ก็ตั้งชื่อกิริยานั้นบ่ได้ เพราะมันเป็นอาการ มันเว้าเป็นภาษามนุษย์บ่ได้ อันที่เฮาเว้าให้กันฟังนี่ เฮาก็จำมาจากพระพุทธเจ้า จำเอามาจากไส ก็สัญญานั่นล่ะ สัญญาเป็นขันธ์มันก็เป็น คันเฮาคิดเป็นอิหยังก็เป็นสังขาร สังขารเป็นขันธ์มันก็เป็นคือกันเนี่ย แต่จิตที่มันพ้นไปแล้ว มันก็ผู้รู้กับขันธ์มันก็เป็นคนละอย่าง เอามาใช้มันก็ได้อยู่ หลักธรรมชาติ แม่นว่าหลักธรรมชาติ อันนั้นเพิ่นว่า แต่ว่าคันปุถุชนเฮามันบ่เป็นแนวนั้น ว่านี่ กำลังมันบ่พอ มันก็เขาพัดมาแฮง มันก็หัวบกเขม้นไปนำกันอาดลาดอาดลาดนั่นน่ะ พระพุทธเจ้าเป็นหยังยังสอนเฮาว่าให้บำเพ็ญการเสียสละเด้อ ให้ฝึกเรื่องทาน ให้ฝึกเรื่องศีลเด้อ เป็นหยังจั่งให้ฝึกเรื่องทานกับเรื่องศีล ก็เพราะว่ามันบ่เที่ยง มันบ่มีผู้ใดที่สิมีกำลังมหาศาลพอสิข้ามวัฏฏะสงสารได้ในก้าวเดียว มันก็เป็นไปจั่งซั้นบ่ได้ ก็ต้องอาศัยกำลัง อาศัยพื้นฐาน บางคนฟังครูบาอาจารย์เทศน์แล้ว มีแต่สิเอานิพพานน่ะไปบอกเมีย โอ้ย ข้อยสิหนีไปบวชแล้วเด้อ บัดนี้บ่เอาแล้ว จั่งใดก็เฮ็ดเอาโลด บ่เอาแล้ว เบื่อหน่ายแล้ว เที่ยวเกิดเที่ยวตาย โลดเพิ่นน่ะ มีแต่สิเอานิพพาน แต่ว่ายังบ่เอาดอกทานกับศีลนั่นน่ะ มันต่ำโพดพุ้นนะ ฟาดไปซะไล่นี่ บ่ทันได้พอคาวแล้ว ขายหญ้าหนีจ้อย โอ้ บ่ไหวว่ะ คันบ่ทันฮู้จักว่าความบ่เที่ยงมันคืออิหยังล่ะ เฮาก็มีแต่อยากเอา อยากเอา อยากเอาซื่อๆ อยากให้มันสงบ อยากให้มันเกลี้ยงแอแส แต่พอไปเจอกำลังมหาศาลของพญามารแล้ว มันเจ้าของมันส่ำหนูบัดนี้ ส่ำหนูคือกันกับอันภูเขา ส่ำกันกับแมวน่ะ แมวขึ้นภูเขา ว่าเจ้าของตัวใหญ่เท่าภูเขา มันก็บ่แม่นน่ะ เพราะฉะนั้นไพร่พลกำลังของพญามารเนี่ย มันต้องใช้กำลังมหาศาลนี่ มันจั่งสิข้ามได้ บ่ซั้นเพิ่นสิ แม้ตั้งแต่พระพุทธเจ้าสร้างอย่างน้อยก็ 400,000 อสงไขย กำไรแสนมหากัป จั่งกำลังพอ พระปัจเจกก็สร้าง 300,000 อสงไขย กำไรแสนมหากัป อัครสาวกซ้ายขวาก็สร้าง 200,000 อสงไขย กำไรแสนมหากัป สาวกภูมิธรรมดาคือเฮานี่ก็ พากเพียรพยายามเท่าใดก็สร้างแสนอสงไขยหนึ่ง กำไรแสนมหากัปหนึ่ง กำลังมันยังสิพอไปได้ พวกสมัยนี้นะ ก็มีความคิดออกมาอีกว่า โอ้ย สมัยครั้งพุทธกาลฟังเทศน์ซื่อๆ สำเร็จอรหันต์นี่บ่เชื่อดอก ว่าซั่น มันเป็นหยังสิบ่เชื่อ จิตของเฮา คันเฮาได้บ่มมาหลายภพหลายชาติแล้ว มันก็มีคุณพิเศษกว่ากัน กว่าเฮาผู้ที่บ่ได้บ่มเนาะ เห็นบ่ คันเด็กน้อยบางคนเขามีสิทธิพิเศษ ฉลาดเฉลียว รู้จักอันนั้น รู้จักอันนี้ ก็มี มันเป็นหยังมี ก็เพราะว่าเขาบำเพ็ญมาหลายชาติแล้ว เขาได้บำเพ็ญฌานมา สมาบัติมาหลายชาติแล้ว เที่ยวเกิดเที่ยวตายมาเนาะ ในชาตินี้กลับมาเป็นมนุษย์เนี่ย ได้พ้อคำสอนของพระพุทธเจ้า ได้ฟังธรรมจากพระโอษฐ์ พระพุทธเจ้าก็มันธรรมดา ฮู้จักว่าสัตว์ ฮู้จักว่าบุคคลผู้นี้สร้างบารมีแบบนี้แบบนี้มา แล้วสิเทศน์ไปจั่งซี้ มันก็เข้า จั่งสิเข้าถึงธรรมได้ บ่แม่นเทศน์ซาวไปคือจั่งเฮาเด้ ยังว่าสมันตะจักษุ จักษุรอบคอบ จักษุแห่งปัญญา บ่เห็นติในประวัติของพระจักษุ จักษุบาลกับพระอิหยัง ติณฑกะ มหาจุลกะ กับพระจุลกะ สองพี่น้อง พระจุลกะเป็นพี่ชายสำเร็จอรหันต์แล้ว สอนน้องหมดพรรษา น้องก็เฮ็ดนำบ่ได้ พระจุลกะเฮ็ดนำบ่ได้ บ่ได้มรรคบ่ได้ผลอิหยัง พระมหาจุลกะก็ โอ้ย ขี้ร้ายหลาย ก็มื้อนี้เขาสิไปฉันข้าวในบ้านหมอชีวก อย่าไปนำเขาเถาะ อยู่นี่ล่ะ ว่าซั่น บอกน้องชาย น้องชายเครียดหลาย ว่าพี่ชายบ่ให้ไปฉันข้าวในบ้านนำหมู่ ไห้เงือกๆ กันบ้านเฮาเนาะ ย่างกายหน้ากุฏิพระพุทธองค์ พระองค์ได้ถาม จุลกะ เธอจะไปไหน จะไปสึกแล้วพะยะค่ะ เธอจะไปสึกเฮ็ดหยัง พี่ชายฮ้ายให้ ว่าซั่น ว่าสอนหมดพรรษาก็บ่ได้มรรคบ่ได้ผล เลยบ่ให้ไปฉันข้าวนำหมู่ พระพุทธเจ้าเลยตรัสว่า เธอบวชมาเพื่อผู้ใด เพื่อพระตถาคต ก็บวชมาเพื่อเราจงมาหาเราเถิด พระพุทธองค์ฮู้จักแล้วว่าพระจุลกะบำเพ็ญมาแบบใด แล้วสิหาอุบายแบบใดจั่งสิได้สำเร็จในมื้อนี้ นั่น ความฉลาดรอบคอบรอบรู้เป็นองค์ของปัญญา ปัญญาบ่แม่นปัญญาคิดคือเฮาเด้ ปัญญาแทงทะลุเข้าไปถึงสรรพสัตว์ทั้งหลาย ที่สิรู้จักว่าสิซ่อยให้สำเร็จมรรคผลในมื้อนี้ได้พุ้นเด้ พระองค์จึงมอบผ้าขาวให้ผืนหนึ่ง เอาเธอจงไปกำเด้อ ขยำขยำแล้วกวาดตาดไปโลด ตถาคตสิเข้าไปในบ้านก่อนนะ ได้ พระจุลกะกวาดตาดไปก็ ยาก็ออกก็เช็ดหน้าแน่ซั่นน่ะ เช็ดไปเช็ดมาผ้ามันพันดำบัดนี้ ผ้าผืนขาวๆ น่ะดำ ลาวเลยเบิ่งแล้วเลยได้สติ ป๊าด ผ้าผืนนี้ขาวดุจสำลีที่พุทธเจ้ามอบให้เมื่อกี้นี่เดียว มาถืกกับร่างกายของเฮาที่เป็นของสกปรกนี่ ผ้านี่ดำเศร้าหมอง ร่างกายของเฮามันสกปรกถึงขนาดนี้หรือ เพิ่นคิดแล้วเพิ่นน้อมเข้ามา จิตวูบลง จิตรวมลง มีสติสัมปชัญญะมั่นคง ตัดกิเลสสมุจเฉทประหารออก ได้ฤทธิ์พร้อม เพิ่นว่าปฏิสัมภิทาญาณ เกิดฤทธิ์ต่างๆ กำใบมะขามขึ้นในวัดเนี่ย อธิษฐานแล้วโยนไปเป็นพระจุลกะกวาดตาดใส่กันบึ้มๆ อยู่ว่าซั่น โอ้ย สมัยนี้หลวงพ่อบ่เอาพระหลายก็ได้ ก็มันเฮ็ดได้เนาะ มีพระกวาดตาดซอยกัน พอดีเนี่ย หมอชีวกอยู่ในบ้านก็เลยถามว่า พระภิกษุหมดเท่านี้ติพระเจ้าข้า ว่าซั่น พระพุทธเจ้าตรัสว่ายังอีกองค์หนึ่ง ออกไปนิมนต์เพิ่นมาแหน่ พระจุลกะเด้อ เหลืออยู่องค์หนึ่งในวัด ให้คนใช้ออกไป คนใช้ออกไปก็ไปเห็นแตกกวาดตาดอยู่ครึ้มๆ อยู่ โอ้ย บ่แม่นองค์หนึ่ง เป็นร้อยๆ แล่นกลับเข้ามา โอ้ย มีหลายองค์พระเจ้าข้า ว่าซั่น เต็มวัดอยู่ ว่าซั่น พระพุทธเจ้าเลยตรัสว่า ออกไปใหม่ ก็เรียกขานชื่อเด้อ ก็ไป พระคุณเจ้าจุลกะก็ โอ้ย ขานหมด 100 องค์นั่น บ่ได้อีก เที่ยวที่สองอะไร เที่ยวที่สามออกไปอีก คันองค์ใดขานขึ้นน่ะ จับชายจีวรไว้เด้อ องค์ใดขานก็จับชายจีวรไว้ องค์อื่นก็หายไป ก็เลยได้พระจุลกะเข้ามาฉันข้าวในบ้าน ก็เพราะอีหยังล่ะ พระพุทธเจ้านี่ฮู้จักว่าพระจุลกะนี่ได้บำเพ็ญมาแบบนั้น ตั้งแต่ใคร่ครั้งสมัยนั้น โดนไปหลายร้อยชาติ พระจุลกะเพิ่นเป็นพระราชา ไปประพาสป่า ยามกลับจากป่ามาก็กดมณเฑียรบาลก็ต้องขี่ช้างเลียบพระนครสามรอบ ตอนขี่ช้างเลียบพระนครนั่นเหี่ยไหล เพิ่นว่าพระเสโทไหล เหี่ยไหล แล้วเอาผ้ามาเช็ดหน้า เอาผ้ามาเช็ดพระพักตร์ ผ้ามาเช็ดหน้า เช็ดหน้าแล้วบัดนี้ผ้ามันดำ เพิ่นก็เลยพิจารณา ป๊าด ร่างกายของเฮานะ มันสกปรกถึงขนาดนี้หรือ ผ้านี่ขาวๆ สะอาด มาถืกกับร่างกายนี่ ผ้าก็เศร้าหมองไปเลยว่าซั่น สกปรกไปเลย เพิ่นพิจารณาแล้วจิตนิ่ง จิตรวมลงอยู่ นั่งอยู่เทิงคอช้าง จิตรวมลงได้ฌานสี่ นั่นเห็นบ่ อานิสงส์ในชาตินั่นน่ะ เพิ่นได้ฌาน เพิ่นได้ฌาน เพิ่นได้สมาบัติ บัดนี้มาชาตินี้สิมาพุทโธ พุทโธ พุทโธ เพิ่นก็บ่ไปแล้ว จิตมันก็บ่ไปให้ เพราะวาสนาบ่เคยเฮ็ดมาแบบนั้น วาสนาเพิ่นเคยพิจารณาร่างกายที่เป็นของปฏิกูลน่าเกลียด จิตเพิ่นจั่งสิสลดสังเวช จั่งสิรวมลงได้ เพราะพระพุทธเจ้าฮู้จักเงื่อนไขด้วยญาณ ความฉลาดของปัญญาพระพุทธเจ้าแทงทะลุเข้าไป ก็เลยแก้ไขนิดเดียวเท่านั้น แค่เอาผ้า เอาผ้าผืนนี้ไปถือไว้แล้วก็กำไปกวาดตาดไป อุบาย แต่ทางเฮาสมัยอยู่เดี๋ยวนี้เนี่ย บ่มีผู้ใดฮู้จักแล้ว พระพุทธองค์ก็ปรินิพพานไปแล้ว นี่เอาโตไผโตมันนั่นแหละ โตรอดของไผของมันนั่นแหละ อย่าไปหาเชื่อว่าพระซุมื้อนี้เห็นหลาย หลวงพ่อได้ยินหลายแล้ว หลวงพ่อ โอ้ย พระผีบ้านั่นน่ะ เดี๋ยวก็ท้ายพระองค์นั่น เดี๋ยววันนี้จะได้สำเร็จนะ เดือนนั้นจะได้อรหันต์นะ องค์นี้จะได้โสดาบัน เอ้า มันเป็นบ้าเลย เขาไปว่าอย่างนั้น แม่ขาวแม่ชีสำเร็จอรหันต์หมด แต่ว่าบ่ทันโดนสึกหนีจ้อย มันอรหันต์เราก็เลยหนี อันนั้นมันก็บ่ถืก หลอกลวงโลกเขากิน หลอกลวงโลกเขากินก็บ่ถืกต้อง ตายไปก็ไปตกนรกเป็นเปรตอีก บ่ดี ธรรมมีแนวใดที่พระพุทธเจ้าสอนไว้ก็อบรมเจ้าของ สอนเจ้าของ ได้น้อยได้หลาย ตามบุญวาสนาบารมี ว่าแต่เฮาบ่ท้อถอย บ่ท้อแท้ บ่ทอดอาลัยในการประพฤติปฏิบัตินั่นน่ะ มันจั่งใดมันก็ต้องได้อยู่แล้วน่ะ คือกันกับว่ากนน้ำนี่แหละ กนสร้างลงไปนี่ มันหินสิแข็งปานใด ดินสิเหนียวปานใดก็ดึกลงไป เอาความเพียรป๋องลงไป มันก็ต้องพ้อน้ำจักมื้อหนึ่งน่ะ จักเวลาหนึ่งน่ะ อันนี้คือกัน เฮาฝึกจิตของเฮานี่ ธาตุสี่ก็มี ขันธ์ห้าก็มีนี่ มันครบองค์สมบูรณ์แล้ว แม้แต่เทวดาเขาอยากไปนิพพาน เขายังไปบ่ได้อยู่ เขาต้องมีโอกาสได้มาเป็นมนุษย์คือเฮาก่อน หมู่เจ้าถามมหาเนี่ย เขาเจ้าเรียนมานะ พระพุทธเจ้า พระอรหันต์ พระปัจเจกองค์ใดไปอยู่พรหมโลก หรืออยู่เทวโลก ปฏิบัติแล้วไปนิพพานมันมีอยู่ติ มันบ่มี แม่นบ่เว้ามันก็บ่มี มันเป็นหยังจั่งบ่มี มันบ่ประกอบ มันบ่ประกอบด้วยอริยสัจสี่ ทุกข์ สมุทัย นิโรธ มรรค เฮาสิข้ามทุกข์บ่แม่นติ พรหมโลก รูปฌาน อรูปฌาน เขาไปติดสุข เขาสิไปข้ามทุกข์ได้จั่งใด สุขมันก็เป็นเวทนาคือเก่า เขาก็หลงในสุขน่ะ เทวดาหกชั้นก็หลงทิพย์วิมาน หลงร่างกายที่มีความสุขละเอียดประณีต เขาก็สิไปพิจารณาทุกข์อริยสัจได้จั่งใด มันบ่มีทุกข์ให้พิจารณา มันก็เป็นไปบ่ได้ เพราะฉะนั้นก็ต้องมีโอกาสมาเป็นมนุษย์ คันกลับมาเป็นมนุษย์แล้วสิเอาฤทธิ์หลายๆ สิเอาบุญหลายๆ มาใช้ในมนุษย์ก็เป็นไปบ่ได้อีกแล้ว เพราะว่าธาตุสี่เป็นของหยาบ ปิดอดีตชาติไว้หมด ระลึกรู้บ่ได้ ฤทธิ์ก็เอามาใช้บ่ได้ บุญก็ไปเกิดตามวาสนานั่นล่ะ มีสุขแน่ทุกข์แน่ตามธรรมดา ลูกพระราชาเศรษฐีน่ะ คันผู้ใดบุญหน่อยก็ไปเกิดเป็นลูกคนทุกข์ลำบากน่ะ แต่เมื่อเฮาเกิดมาแล้วน่ะ บ่ว่าแต่เป็นพระราชาเศรษฐีขอทาน ขอแต่ว่าร่างกายบ่พิกลพิการ จิตบ่ฟั่นเฟือน ได้เกิดมาพ้อคำสอนของพระพุทธเจ้าแล้ว มันก็ต้องมีโอกาสหมดทุกคน บ่มีผู้ใดบ่มีโอกาส มีโอกาสหมดทุกคน พระราชาบุญหลายสิได้ไปนิพพานง่าย โอ้ย จ้าง บ่มีทาง บ่มีให้สินบนได้ เจ้าเอาบุญมาซื้อ สิไปนิพพานก็ไปบ่ได้ คันเจ้าบ่วางบุญ เพราะฉะนั้น โอกาสของเฮาที่มีเป็นมนุษย์น่ะ มีทุกคนล่ะ บ่ว่าแต่พระหรือโยม ฝึกได้คือกัน รากฐานนั่นน่ะ อย่าให้มันคลาดเคลื่อน หนึ่ง ทาน นี่ล่ะ พระก็เว้าแต่จั่งซี้ล่ะ ตั้งนะโมขึ้นจบแล้ว นี่บอกให้โยมทาน ว่า สิเอาเงินไสมาทานให้ ตั้งแต่เลี้ยงลูกเลี้ยงเต้าก็บ่แฮงดอก ผัวไปกินเหล้าก็สิหมดแล้ว บ่มีแนวทานดอกหลวงพ่อ บางเทื่อทานมันก็อาจจะบ่ได้คิดหลายปานนั้นก็ได้ เพิ่นว่าทานคือการเสียสละ การเอื้อเฟื้ออนุเคราะห์สงเคราะห์ พอซอยได้ก็ซอย เฮ็ดใจให้ดีให้งาม เคียดโกรธให้ผู้อื่นก็ฮู้จักให้อภัยเขา แม่นเขาเคียดให้เฮา เขาใส่ร้ายเฮาก็ตั้งสติให้ดี ฮู้จักให้อภัยผู้อื่น เพิ่นว่าอภัยทาน มันก็เป็นการฝึกจิตของเฮาให้สูงให้เจริญ ทานคือการเสียสละ สอนเจ้าของ เตือนเจ้าของ อย่าไปอิจฉาริษยาผู้อื่นเด้อ อย่าไปเว้าพื้นโอ้ขวนผู้อื่น ใจเฮาสิต่ำ อย่าไปว่าร้ายใส่ร้ายผู้อื่น บุญเฮาสิน้อยลง สอนเจ้าของซะตั๊ว มันสอนได้อยู่ เอาธรรมะมาสอนนั่น เรียนธรรมะมาแล้ว เอาธรรมะมาสอนเฮา อย่าไปสอนผู้อื่น สอนมันลงไปหมดมื้อหมดเว็นก็ได้ นั่นล่ะเพิ่นยังว่าอยู่กับธรรม เอาไปเอามาก็จิตของเฮาก็เริ่มเข้าที่เข้าทางแล้วบัดนี้ เป็นหยังเข้าที่เข้าทาง เพราะว่าเฮาเอาทานมาสอนเจ้าของ อย่าไปเสียดาย แม้แต่อารมณ์แห่งความโกรธ ความขัดเคือง อย่าเสียดายอารมณ์ วางมันว่าทานนั่นล่ะ ให้อภัยนั่นล่ะ ให้อภัย อภัยทาน ฝึก อันนี้ฐานของใจ แล้วก็มาฝึกศีลห้า ชาวพุทธของเฮาก็ชอบไปขอตั้งแต่ศีล ว่าแต่เห็นหน้าพระ ขอศีลหลวงพ่อ ว่า คันพระองค์ใดบ่ให้ศีล ตาเหลือกใส่ฮอดพระพุ้น ถ้ายกน่ะมันเจ๋งหลาย ขอศีล ขอแล้วบ่รักษาเอา มีแต่ขอเพิ่นเอาพิธี แต่พระพุทธเจ้าบ่ได้ว่าจั่งซั้น พระพุทธเจ้าตรัสว่า เจตนาหัง ภิกขเว สีลัง วทามิ ตถาคตกล่าวว่าตัวเจตนาคือตัวศีล เจตนาคือความตั้งใจ บ่ได้ไปขอนำไผดอก ตั้งใจว่าตื่นขึ้น กูสิตั้งใจรักษาศีลห้ากันนะ ตั้งแต่กูเกิดขึ้นมา กูบ่เคยตั้งใจจักเทื่อ กูสิลองเบิ่งจักเทื่อกันนะ ว่าซั่น อย่าว่า โอ้ย มันยาก มันยาก หลวงพ่อ เอาบ่ไหวดอก อย่าว่า ลองเบิ่งก่อน บัดยามนั้นอย่าไปจ่มเอาเจ้าของบุญน้อยวาสนาน้อย จ่มให้ผู้ใดฟัง สิไปขอนำผู้ใด ผู้ใดก็บืนบกบืนบากคือกันน่ะ บ่ว่าพระราชาเศรษฐีขอทานก็บืนคือกันนั่นแหละ มีผู้ใดเอาให้กันได้ดอก คันอยากได้อีหลีก็ตายซะติ แต่ก็ทำบุญหา พระพุทธเจ้าก็ตรัสไว้อยู่นี่แหละ ทำบุญให้เปรตผีชนและเทวดาชน คันบ่ทันตายก็เฮ็ดเอาซั่นน่ะ นั่น มันยังว่าเฮ็ดเอา ตั้งใจ ตั้งปุ๊บ มื้อนี้ จากมื้อนี้ลองเบิ่งนะ ห้าข้อนี่เฮาสิบ่ล่วงเกิน มันความโลภความโกรธมายุมาแย่มาล่อมาลวงปานใดก็สิอดเอา สอนเจ้าของ เตือนเจ้าของ จากมื้อนี้ฮอดมื้ออื่นก็ อ้าว ได้มื้อหนึ่งแล้ว มื้ออื่นตั้งใจอีก รักษาไปฮอดมื้อฮือก็ อ้าว สองมื้อแล้ว เฮาก็สิฮู้จักว่าเฮาได้ศีลจักมื้อ จักอาทิตย์ จักเดือน จักปี อันนี้คือพื้นฐาน หลวงพ่อเว้าให้ฟังมันจั่งบ่เสี้ยม เพราะฉะนั้นเฮาจะสิไป มีแต่สิบุกเอานิพพาน เอาไปเอามาพื้นฐานเฮาบ่ดี บัดยามเสี้ยม เฮาสิบ่มีแนวเฮ็ด มันสิเบื่อหน่าย มันสิเบื่อหน่าย มันสิบ่มีหลักจับ เพิ่นว่าอยู่แบบบ่มีหลัก บ่มีเกณฑ์นั่นล่ะ คันเว้าตรงๆ ก็ได้ แต่คนผู้ใดฝึกหัดหลัก ฝึกหัดเกณฑ์ให้มั่นคงแน่นหนาแล้วเนี่ย มันไปฮอดอยู่ เพิ่นจั่งว่า สีเลนะสุคะติงยันติ คันพวกผู้เจ้ามีศีล หมู่เจ้าสิมีความสุขเด้อ สีเลนะโภคสัมปทา คันหมู่เจ้ามีศีล หมู่เจ้าสิมีโภคทรัพย์สมบัติและบริวารเด้อ สีเลนะนิพพุติงยันติ พวกเจ้าสิไปถึงพระนิพพานก็เพราะศีลเด้อ คันบ่มีศีล มันมีธรรม มันบ่ไปนิพพานได้เด้ นี่ เพราะฉะนั้นก็ ศีลห้านี่ ให้มันมั่น ให้มันมั่นคง ให้มันเป็นนิสัย เพิ่นว่าให้มันเป็นข้อวัตรปฏิบัติ เป็นข้อวัตรปฏิบัติ เอาไปมาใจก็ดีขึ้น ดีขึ้น สมาธิก็ฝึกคือกัน ฝึกซุมื้อนั่นล่ะ ฝึกสมาธิ ฝึกสมาธิอยู่กับการงาน ฝึกสมาธิอยู่กับที่นอน อยู่กับตอนเฮานอนก็ฝึกสมาธิ ก่อนสิฝึกสมาธิเฮาก็ต้องมีสตินั่นน่ะ สมาธิจั่งสิมี คันเฮาบ่มีสติสัมปชัญญะ มันก็ใจสิตั้งมั่นได้จั่งใด ใจคือผู้รู้ มันบ่มีของผู้ใดเลยนะ ใจนี่คือผู้รู้ซื่อๆ เด้ บักโลภมาชวนมันก็ไปนำบักโลภ บักโกรธมาชวนมันก็ไปนำบักโกรธ คันธรรมะมาชวนก็ไปนำธรรมะ เพราะฉะนั้นเอาธรรมะมาชวนมันดุๆ เพิ่นจั่งว่าฝึกให้พื้นฐานให้มั่นคง ทาน ศีล แล้วก็ภาวนา โอ้ย ภาวนามีแต่หน้าที่ของพระเท่านั้น หลวงพ่อ อย่ามาบอกหลาย มันก็บ่แม่นดอก คำว่าภาวนาคือฝึกสติสัมปชัญญะ หากเขามาด่ามาว่ามาใส่ร้ายเฮา คันเฮาขาดสติ เฮาก็ตีปากเขา เฮาก็เสียเงินโลดแหล้ว ขึ้นโรงขึ้นศาล เฮียนพยาบาลโลด คันเฮามีสติจั่งซี้ มันก็ยับยั้งได้ นั่นเห็นบ่ ภาวนาบ่แม่นว่าไปนั่งหลับตาให้เขาถ่ายรูปส่งสาธุ สาธุ ส่งเงินมาให้เด้ อันนั้นมันเป็นรูปแบบซื่อๆ กิเลสมันมาทุกเวลาเด้ล่ะ มันสิมาแต่ยามเจ้านั่งหลับตานั่นติ ตั้งแต่เจ้านอนมันยังนำเหยียบเจ้าอยู่ เพราะฉะนั้นภาวนาน่ะมันมีทุกเวลา อากาลิโก ไม่เลือกกาล ไม่เลือกเวลา ไม่เลือกสถานที่ ยืนเดินนั่งนอน มีธรรมตลอด สติธรรม วิริยะธรรม ขันติธรรม เมื่อมีขันติธรรมแล้ว ใจก็ตั้งมั่นเป็นสมาธิธรรมได้ เมื่อสมาธิตั้งมั่นได้ โดนแน่บ่โดนแน่ เอาไปมาก็เห็นความบ่เที่ยง ก็เกิดปัญญา โอ้ เป็นจั่งซี้นี่เองนะ ปัญญาธรรม บ่แม่นปัญญาคิดเอาเด้ ปัญญาคือเห็นความบ่เที่ยง คือพระพุทธเจ้าสอนไว้ คือหลวงพ่อเว้าเบื้องต้น ส่วนเฮาสิเห็นความบ่เที่ยงจริงๆ จังๆ อีหลี เฮาต้องเฮ็ดให้ใจของเฮามันขาดออกจากทุกข์พุ้นนี่แหละนี่ มันจั่งได้สิขาดได้ คันว่าเฮาบ่เผามันอีหลี เผาด้วยความอดทนนี่แหละ บ่หนีบ่ถอย เป็นก็เป็น ตายก็ตาย ให้มันตาย บ่รู้ผู้รู้สิตาย หรืออาการความคิดมันสิตาย คันบ่ เพราะถ้ามันแตกแล้วความคิดก็ทลายไปหมดคือกัน แตกดับหนีไปนำกันหมดนั่นโลด ถ้าใจ โอ้ ใจบ่ตาย นี่แต่ทุกข์นะมันเป็นอาการซื่อๆ เพราะถ้าทุกข์เกิดขึ้นมาแล้ว ความคิดปรุงแต่ง เพิ่นว่าสังขารก็เล่นงานเฮาเลย บุกมุตลุดเอาไปมาก็วนก็วายกระสับกระส่าย เพิ่นว่าจิตบ่ตั้งมั่น เอาขันติเข้ามาใส่ เอาวิริยะเข้ามาใส่ปุ๊บ ใจที่มันทุรนทุรายไปกับเขาก็ค่อยหยุดนิ่งลง มันทุรนทุรายก็คุมกันนั่นแหละบัดนี้ ขันติที่เป็นตัวคุม สัจจะเป็นตัวรอบไว้อีก เอาไปมาก็ค่อยนิ่งๆ เอาไว้ ทุกข์มันทนบ่ไหว มันสุดขีดมันอีกแล้ว มันก็ระเบิดตึมออกมาแตก โอ้ ทุกข์บ่เที่ยง โอ้ บ่เที่ยงเป็นจั่งซี้นี่เนาะ เมื่อจิตได้กำลังดีแล้วบัดนี้ จั่งเข้าไปหาเหตุของมันบัดนี้ โอ้ ลองเข้าไปหาเหตุเบิ่งดู เหตุจั่งใดมันพามาเกิด สัตว์ทั้งหลายมาเกิดเพราะอิหยัง พรหมโลกเขาเป็นหยังคือต้องไปเกิดในพรหมโลก เทวดาเป็นหยังคือไปเกิดในเทวโลก เกิดแล้วเป็นหยังคือบ่เที่ยงไปคือกัน แปรปรวนคือกัน ต้องเคลื่อนย้ายใหม่ไปอีก เมื่อยามหมดกำลัง คันมาเกิดเป็นมนุษย์ก็แก่เจ็บตายอีก ไปเกิดเป็นสัตว์ก็แก่เจ็บตายอีก เป็นอยู่จั่งซี้ มันจั่งว่าวัฏฏะ เหตุไหนเนาะพามาเกิด นี่พระพุทธเจ้ามาตรัสรู้เพราะเหตุอันนี้นี่ จั่งได้มาสร้างบารมีมาตรัสรู้ คันบ่ซั่นสิมาตรัสรู้หยัง ไผก็ตรัสได้ตั๊ว พวกพรหมทั้งหลายเขาหั้งนั่งเป็นปีเป็นเดือน จนว่ากงอิหยัง โคนปวกกงหุ่ม เพราะมันเข้าฌานเด้ กำลังของฌานเนี่ยมันอยู่ได้โดนน่ะ เขาก็ยังบ่เห็นเหตุแห่งความเกิดเนี่ย เขายังไปหลงในสุขอยู่ แต่พระพุทธเจ้าตรัสว่าสุขก็บ่เที่ยง ทุกข์ก็บ่เที่ยง เฉยๆก็บ่เที่ยง ตัวใดเป็นผู้ไปรู้สุข รู้ทุกข์อยู่เฉยๆ ก็ใจคือผู้รู้นะ เอาไปเอามาก็เข้าใจแล้วนั่นน่ะ นำลงไป นำลงไป แต่ว่ามันก็ลึกมหาศาลนั่นแหละ จนว่าแม้ตั้งแต่พระพุทธองค์อะ สร้างบารมีพระ เพื่อสิสอนสัตว์โลก ก็ยังท้อพระหฤทัยว่า โอ้ ถึงขนาดนี้ ไผสิมารู้มาเห็นได้ มันละเอียดปานนี้ สลับซับซ้อน คันผู้มีกำลังสุดอีหลีนั่น สุดจนว่าสุด สุด สุดอีหลีนั่นน่ะ แต่ว่าสังขารน่ะ มัน ขันธ์ทั้งหลายเนี่ย เฮาสิแยกออกจากขันธ์ได้ก็เพราะว่าเฮาเอาสุดอีหลีนั่นน่ะ จั่งสิแยกได้ นั่น เป็นเมื่อจิตมันเห็นความเกิดดับของทุกข์ สมุทัยมันก็ขาดไปนำกัน สมุทัยคือความปรุงแต่งของใจ สมุทัยคือการไปเสวยอารมณ์ของความปรุงแต่ง เฮ็ดให้ทุกข์เกิด เฮ็ดให้ความย้านความกลัวเกิดขึ้น เฮ็ดให้ความท้อแท้เกิดขึ้น เมื่อเห็นสิ่งเหล่านี้ทั้งหลายแล้ว ทุกข์มันดับไป สมุทัยมันก็ขาดไปนำกัน มันจั่งเป็นนิโรธะ คือความดับ เหตุแห่งความเกิด ก็เพราะว่าเฮาบ่ได้ฝึกสติสัมปชัญญะ เป็นหยังธรรมทั้งหลายที่พระพุทธเจ้าตรัสรู้มาหลายๆ เป็นหยังจั่งมารวบรวม รวม รวมกันว่าให้เอาฝึกสติสัมปชัญญะเด้อ จนเป็นสติปัฏฐาน จนเป็นมหาสติปัฏฐาน เมื่อทำให้มาก เจริญให้มากแล้ว มารจะมองบ่เห็น มารจะจับจิตดวงนั้นบ่ได้ จิตดวงนั้นจะพ้นจากบ่วงแห่งมาร ธรรมบทเดียวที่พระพุทธเจ้าทำนายไว้ เฮ็ดให้ตรัสรู้ได้ไวในชาติเดียว คือสติปัฏฐาน ธรรมบทอื่นบ่ได้ทำนาย ก็เพราะฉะนั้นน่ะ พระพุทธองค์เป็นบรมครูที่ฉลาดปราดเปรื่อง รู้ทะลุทะลวงไปหมดว่าเฮ็ดจั่งใด ลางคนมาถามว่าหลวงพ่อเฮ็ดจั่งใด ทางลัดมีบ่นั่น หลวงพ่อตอบบ่ได้ดอก พระพุทธเจ้าตอบแล้ว ทางลัดคือสติปัฏฐานสี่ มหาสติปัฏฐานสี่ ถามเจ้าของลงไป เฮาสิฝึกหรือบ่ฝึก เฮาสิหัดหรือบ่หัด หรือสิปล่อยให้ความตายมาพรากไป อย่าบ่ต้องไปถามผู้อื่นดอก หันกลับคืนมาถามเจ้าของนี่ แต่ละมื้อแต่ละเว็น มันซื่อๆ ถามมัน เอ๊ะ มันคือเป็นซื่อๆ มัน คันมันขี้คร้าน เอ๊ะ มันคือขี้คร้าน ผู้ขี้คร้านน่ะบ่แม่นผู้รู้เด้ ผู้วุ่นวายก็บ่แม่นผู้รู้ ตั้งสติเบิ่ง เพิ่นยังว่ามีความสำนึกอยู่ในจิตอยู่เนืองๆ เบิ่ง ตั้งสติเบิ่ง ภาวนาเนี่ยบ่แม่นไปเฮ็ดให้ผู้อื่นงึดเฮาเด้ เอาคำสอนของพระพุทธเจ้ามาสอนเฮา ให้เฮานั่นหายความทุกข์ เฮาทุกข์เพราะหยัง เพราะเฮาหลงนี่นะ บ่แม่นทุกข์เพราะบ่มีเงินเด้ ทุกข์เพราะเฮาหลง หลงหยัง หลงโลภ หลงโกรธ อันมันหลงก่อนนั่นน่ะ มันก็เลยไปเตลิดเถิดเทิงไปเลยนั่นน่ะ เบื้องต้นก็คือความหลง ความหลงเกิดขึ้นเพราะหยัง ก็เพราะบ่มีสติ สติสัมปชัญญะน้อย คันสติสัมปชัญญะมีหลายเพิ่มขึ้น ใจก็พอได้ใคร่ครวญเบิ่ง เพิ่นว่าใจก็ตั้งได้นิดๆ หน่อยๆ เอาไปมาก็ค่อยตั้งได้โดน คันมันหนักมาอีหลีก็เอาความอดทนเข้ามาบุก มาใส่กัน เพราะฉะนั้นน่ะ มันอยู่กับเฮาที่สิตัดสินใจว่าเฮาสิเฮ็ดจั่งใดกับเจ้าของ นั่นล่ะคือการปฏิบัติธรรมอีหลี บ่แม่นรูปแบบนี่ รูปแบบนั้นมันเป็นระเบียบเพื่อสิมาประชุมกันเป็นบางครั้งบางคราว แต่การปฏิบัติธรรมมันอยู่ตลอดเวลา เวลายืนเดินนั่งนอน มื้อนี้ มื้ออื่น มื้อฮือ หลายปีหลายเดือน อยู่กับเฮาตลอด ธรรมะก็อยู่กับเฮา สิไปหาหม่องใด กิเลสมันก็อยู่กับหัวใจดวงนี้ จิตธรรมะก็อยู่นี่ เฮารู้คำสอนของพระเจ้ามันเป็นธรรมะ ก็เอามาสอนใจ ใจก็เป็นธรรมะ คันเฮาขาดสติ กิเลสมาสอน เฮาไปนำกิเลส ใจเฮาก็เป็นกิเลส แน่ มันก็อยู่แค่นี้ เฮาสิไปหาเอาหม่องใด หาธรรม ธรรมมันอยู่กับเฮาฝึกเจ้าของ บ่แม่นธรรมะอยู่กับเฮารู้มา มันสิเป็นธรรมเด้ รู้หลายเท่าใดก็มันก็บ่เป็นธรรมดอก มันก็เป็นได้แค่สัญญา คือความจำ เนี่ย คันเอามาฝึกเจ้าของก็เริ่มเป็นธรรมแล้วบัดนี้ เริ่มเป็นธรรม เป็นธรรมขึ้นมาเรื่อยๆ เรื่อยๆ เพราะฉะนั้นการประพฤติปฏิบัติเฮาอย่าไปเลือกเวลา อย่าไปเลือกสถานที่ โอ้ย อยู่ในเมืองในนาเฮ็ดบ่ได้ดอก เอ้า มันจำเป็นสิไปอยู่ในเมืองเฮ็ดจั่งใด อยู่กับบ้านเฮ็ดบ่ได้ดอกหลวงพ่อ เอ้า มันจำเป็นสิอยู่กับบ้านเฮ็ดจั่งใด สิปล่อยเจ้าของตายทิ้งซื่อๆ บ่ คันว่าหมู่อยู่วัดก็ โอ้ย อยู่วัดมันยากโพด ไปอยู่บ้านดีกว่า เอาไปเอามาก็ไปโทษแต่อันนั้น โทษแต่อันนี้ เลยบ่มีหม่องสิเฮ็ด หลวงพ่อว่านั่นน่ะ คันว่ามาทานก็ โอ้ย คันเขาพระย้องแน่ก็ โอ้ย พระองค์นั้นจะมันดีเนาะ โอ้ ดี แม่นล่ะ คันพระบ่ย้อง โอ้ย พระองค์นี่บ่ได้เรื่อง เอาไปเอามาเลยบ่ฮู้จักตัวบุญอยู่หม่องใดอีกบัดน่ะ ไปทานอยู่ บ่ฮู้จักว่าบุญอยู่ไส พระพุทธเจ้าตรัสกับอนาถบิณฑิกาว่า อนาถา การละงดเว้นบาปทั้งหลายนั่นแลคือการบำเพ็ญบุญ บาปมันเกิดขึ้นมาคือความโลภโกรธหลง ละมันออกไป ว่ามีสติระวังอย่าไปนำมัน มันเว้าจั่งใดก็ มันมาชวนก็อย่าไป บุญเกิดขึ้นน่ะ คือทานศีลภาวนา เฝ้าฝึก เฮ็ดให้มาก เจริญให้มาก เฮ็ดให้เป็นนิสัย มันจั่งว่าละงดเว้นบาปนั่นแหละคือการบำเพ็ญบุญ บุญมันก็เกิดขึ้นนะ ทานคือการเสียสละ การเอื้อเฟื้ออนุเคราะห์สงเคราะห์ หลวงพ่ออยากให้ชาวพุทธของเฮาเข้าถึงวัดอีหลี บ่แม่นเข้าถึงวัดแบบรูปแบบ ที่พระพุทธเจ้าตรัสไว้เรื่องวัดคือทานวัตร ฝึกเรื่องการเสียสละ ศีลวัตร ฝึกเรื่องเจตนา เจตนาห้าอย่าง เจตนาแปดอย่าง เจตนา 10 อย่าง แล้วแต่เฮาสิได้ฝึกเอาได้ สุดท้ายคือวัตรที่สาม คือภาวนาวัตร หมั่นฝึกสติสัมปชัญญะ ใคร่ครวญสังเกตเบิ่ง ผู้รู้กับผู้ถูกรู้มันเป็นจั่งใด เบิ่งคักๆ สังเกตเบิ่ง จ้องเบิ่ง จอบเบิ่ง ส่องเบิ่ง สังเกตเบิ่ง เบิ่งเจ้าของนั่นน่ะ เอ๊ะ หลวงพ่อคือว่าผู้รู้กับผู้ถูกรู้มันจั่งใดน้อ สังเกตเบิ่ง อยู่นิ่งๆ บัดยามมีสิ่งมากระทบก็สังเกตมันหวั่นไหวไป ให้มันรู้ทันนั่นน่ะ บ่ได้ไปซื้อนำผู้ใดนะ บ่ได้ขอ บ่ได้เสียเวลา บ่ได้ว่าสถานที่นี้เฮ็ดบ่ได้ สถานที่นั้นจั่งเฮ็ดได้ มันบ่มีเด้ ว่าตั้งแต่มันประกอบกับธาตุสี่กับขันธ์ห้า อายตนะมันครบสมบูรณ์แล้ว ฝึกได้ ฝึกสติสมาธิปัญญาได้ คันบ่ซั้นพระพุทธเจ้าก็ว่าเทวดาประเสริฐ พรหมประเสริฐ อันนี้พระพุทธเจ้าบ่ได้ตรัสว่าจั่งซั้น พระพุทธเจ้าตรัสว่ามนุษย์เป็นสัตว์ประเสริฐ เอา คันว่ามนุษย์เป็นสัตว์ประเสริฐ เฮาก็มีธาตุสี่ขันธ์ห้า มีวิญญาณครอง สัตว์เดรัจฉาน ช้างม้างัวควาย เขาก็มีธาตุสี่ขันธ์ห้า วิญญาณครองคือกัน พระพุทธเจ้าคือบ่ตรัสว่าสัตว์เดรัจฉานประเสริฐ คำว่าเดรัจฉานก็คือภูมิที่อาภัพวาสนาแน่ เขาก็มีลูกมีผัวมีเมียคือเฮาอยู่นี่ล่ะ หาอยู่หากินก็เฒ่าแก่ตายไปคือกัน แต่เขาก็บ่สามารถที่มีสติปัญญารู้คำสอนของพระพุทธเจ้าเท่านั้นเอง แต่มนุษย์นั่นน่ะ พระพุทธเจ้า เบิ่งดูพระโพธิสัตว์องค์ใดสร้างบารมีเต็มแล้วไปตรัสรู้อยู่พรหมโลกอยู่มีบ่ พระโพธิสัตว์สร้างบารมีเต็มไปตรัสรู้อยู่เทวดาชั้นนั้นชั้นนี้มีอยู่บ่ บ่มี ไปตรัสรู้เป็นสัตว์เดรัจฉานก็บ่มี มีตั้งแต่ว่ามาเกิดเป็นมนุษย์ แล้วฝึกเครื่องตรัสรู้เป็นพระสัมมาสัมพุทธเจ้ารู้ด้วยพระองค์เอง สัมมาสัมพุทโธ แน่ เฮาก็เป็นมนุษย์คือเพิ่นนั่นน่ะ เฮาก็เป็นหยังคือสิเฮ็ดบ่ได้ เฮาคาไปโทษอันนั้น โทษอันนี้ซื่อๆ นี่ โทษไปโทษมาเจ้าของก็เลยเฒ่าตายจ้อย หมดโอกาส โอ้ย หลวงพ่อเอ้ย บุญน้อยวาสนาน้อย ว่า อ้าว ก็ยังบ่จักว่าเจ้าของบุญน้อยวาสนาน้อย คือบ่ฟ้าว คือบ่ฟ้าวฝึก ฟ้าวหัด คันว่าหมู่พระมาบวชก็บ่ฟ้าวฝึกเจ้าของ มื้อนี้ฟาดไปเล่นเกมพุ้น หัวสักหัวขวมอยู่ โยมมาวัดคือกันมาสามคน พ่อแม่ลูก โทรศัพท์ผู้หลานน่ะ งอกแงก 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 อยู่บ้านมันก็เบิ่ง มาวัดมันก็เบิ่ง ขึ้นเทิงรถมันก็เบิ่ง แต่บ่ได้เบิ่งเจ้าของจักเทื่อ มันเลยลืมคาว มื้อนี้ผ่านไป มื้อลุนเฮ็ดอีก มื้อนี้ผ่านไป มื้อลุนเฮ็ดอีก หมดเวลา หลวงพ่ออยากให้เข้าถึงวัดซื่อๆ ดอก แต่เรื่องการกระทำเป็นเรื่องของพวกญาติโยมนั่นล่ะ ฝึกหัดเอา เพราะว่าบุญวาสนามันอยู่ในกำมือของเฮานั่นล่ะ มันบ่แม่นผู้อื่นเฮ็ดให้ เสกให้ เฮานั่นเป็นผู้กำหนดชีวิตของเฮา กำหนดการเดินทางของเฮา ว่าเฮาสิไปสู่เทวโลก พรหมโลก ไปนิพพาน หรือเฮาสิไปเป็นเกิดเป็นสัตว์เดรัจฉาน ไปเกิดเป็นสัตว์นรก เปรต อสุรกาย มีแต่เรื่องของเฮานั่นล่ะ เพิ่นเรียกว่า กัมมุนา วัตตติ โลโก สัตว์โลกเป็นไปตามกรรม กรรมย่อมแจกแจงสัตว์ให้เลวและประณีตตามกรรม กรรมก็คือการกระทำ ก่อนสิกระทำมันก็จิตไปยึดเอา มายึดความโกรธแล้วก็ไปเบียดเบียน ว่าร้าย ใส่ร้าย ทำร้าย ก็ไปยึดไว้ มัดไว้ ถือไว้ ก็เป็นภพ มันว่าเป็นภพ คือการบรรจุไว้ คันเมื่อมีภพก็มีชาติ คือความเกิด ไปยึดแนวบ่ดีไว้ก็ไปเกิดพุ้นแหล้ว เป็นสัตว์นรก บ่มีศีลมีธรรมก็ไปเกิดเป็นสัตว์เดรัจฉาน มีศีลมีทาน มีศีลห้าก็มาเกิดเป็นมนุษย์ คันจิตใจผ่องใสในการเสียสละก็ไปเกิดเป็นเทวดา คันผู้ใดบำเพ็ญได้ฌานได้สมาบัติก็ไปเกิดในพรหมโลก แต่จิตดวงเขานั่นน่ะ เพราะฉะนั้นน่ะ กำลังของเฮามันพออยู่ อย่าไปโทษเจ้าของว่าบุญน้อยวาสนาน้อย เพราะว่ามีคำสอนของพระพุทธเจ้าแล้ว มันรู้เท่าใดก็เอามาสอนเฮาเท่านั้นล่ะ บ่หาแต่สิไปรู้หลาย เรียนหลายไปหลาย เอามันเฟ้อถึงขนาดมันบ่พอ เวลาเฮาบ่พอ เฮารู้ส่ำใด รู้เรื่องทานก็มาสอนเจ้าของโลด ห่ามื้ออื่นเฮาบ่ได้อยู่ รู้เรื่องศีลก็มาสอนเจ้าของโลด ห่าบ่ได้อยู่ฮอดมื้ออื่น คันพอได้อยากซอยได้ พอสิซอยเขาได้ก็ซอยเลย ห่ามื้ออื่นเฮาบ่ได้ซอย อันนี้หมายความว่าเอาปัจจุบัน ปัจจุบันให้มันดี เพิ่นว่าเฮ็ดปัจจุบันให้ดี ปัจจุบันดี อนาคตก็ดี มันก็ผ่องใส การฝึกใจของเฮาก็อยู่กับเฮาเด้ บ่แม่นผู้อื่นมาฝึกให้เด้ เรียนธรรมหลาย ธรรมสิแล่นมาซอย มันก็บ่แม่น คือกันกับอันเขาเจ้าไปทานนั่นล่ะ โอ้ย หลวงพ่อเอ้ย กฐินก็ได้เฮ็ด ผ้าป่าก็ได้เฮ็ด เป็นหยังคือเป็นจั่งซี้ คือมีแต่แนวบ่ดีแท้ บัดเขาบ่ไปวัดไปวาจักเทื่อ เขาคือยังมีแต่รวยๆ รวยๆ แล้ว มันก็แม่นนั่นแหล้ว กรรมดีหนุนเขาอยู่ อันนี้กรรมบ่ดีมาหาเฮาแล้ว มันเฮากำลังทำดีอยู่ มันก็มาฮอดแล้ว มันเป็นกรรมของเฮา นั่นล่ะ มันละเอียดปราณีต สลับซับซ้อนจั่งซี้ล่ะ สัตว์ก็เลยหลงอยู่ ลางคนไปถล่มฮอดบุญเจ้าของ ว่าเฮ็ดบุญแล้วคือบ่ได้บุญ ว่าเฮ็ดบุญแล้วก็ได้คือเก่านั่นล่ะ เป็นหยังคือหลวงพ่อจั่งเว้าโดน หลวงพ่อเว้าโดนอยากให้โยมปวดขา อยากให้อดเอานะ ไปเทศน์อยู่วัดอโศการามแม่ออกหนึ่ง พอแต่เทศน์แล้วมากราบมาไผ โอ้ หลวงพ่อ ฉันไม่เคยสู้เวทนาได้สักทีเลย หลวงพ่อมาเทศน์นี่ สู้เวทนาได้ เป็นหยังคือสู้ได้ มันติงบ่ได้ ย้านหลวงพ่อ ย้านหลวงพ่อกึ่งใส่ ติงบ่ได้ เอาไปมาเลย สู้เวทนาได้ จิตเย็นสบาย สุดท้ายเฮาย้านมันก็คักนั่น มันดับไปแล้วจิตเฮาเย็นสบาย มันเคยทุรนทุรายไปกับเจ็บกับปวด นิ่งสบาย โอ้ มันเป็นจั่งซี้นี่เอง เฮาเป็นหยังคือบ่ลองเบิ่งแต่กี้ เพราะฉะนั้นน่ะ บางเทื่อสิ่งที่มันเฮ็ดยากๆ มันก็ให้ผลคุ้มค่าเด้ ดีกว่าเฮาสิอยู่แล้วให้มันเจ็บไข้ได้ป่วยไปฮ้อง อ้าย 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 อยู่โรงพยาบาลน่ะ มันบ่ได้เด้ เอามันอ้อยๆ ตอนมันตามื่นหมองกล้องอยู่น่ะ สู้กับมันโลด มันฮ้องอ้อยก็อ้อ มึงฮ้องโลด มึงฮ้องลงไป ว่าซั่น อ้อยปานใดก็ทื่นมันลงไปหั่นน่ะ หลวงพ่อไปย่อง ย่องเขาเจ้าภาวนาซั่น ว่าแต่แม่ขาวแม่ออก คลานจิโกจิโกงฮ้องอ้อยๆ ไปน่ะ มันปวดเด้ ผู้ใดสิบ่ย้านเนาะ ปวดนะ คันย่องผู้ใดก็ย้านเด้ แม่ออกคือกัน มาทำบุญ โอ้ย แม่ออกเจ้าคือหน้าปุยลุยแต่ โอ้ย ยิ้มฮอดมื้ออื่นนู่นน่ะ ว่ามันยิ้มจังมื้อนี้เด้ ฮอดมื้อใดมันก็ยังยิ้มอีกอยู่ คันว่า อ้าย แม่ออกเจ้าคือยังเฒ่าแต่ปีนี้ โอ้ย พระองค์นี้มันคือเว้าบ่ม่วน มันคือเว้าบ่ม่วนเด้ พระองค์นี้ยังว่าอยู่ แท้ก็แม่นอีหลีน่ะ เพราะฉะนั้นคันเฮาอยากรู้จักอีหลีก็ตั้งเบิ่งมัน มันมาล่อเฮาซื่อๆ เด้ ตอนมันทุกข์นี่อย่าหนี คันเฮาออกตอนทุกข์นี่ หนีตอนทุกข์เสียดาย ซั่วมันสิทุกข์ได้ ซั่วมันสิปวดขาได้ ป๊าด มันบ่แม่นน้อยเด้ เป็นชั่วโมงเนาะ แม่นบ่ พ่อใหญ่เจ้าว่า ปวดแล้วเฮาสิหนี โอ้ย เสียดายโลด เอาให้มันแตกโลด เอาตายก็ตาย เอาพอดีแล้วบัดนี้ ว่าซั่น กูสิสู้กับมึง มึงสิเป็นจั่งใด พุทธเจ้าว่าทุกข์ก็บ่เที่ยง กูสิลองมึงน่ะ เชื่อพุทธเจ้าเบิ่งจักเทื่อก็น่าชาตินี้ ว่าซั่น เกิดมาชาติใดก็บ่เชื่อพุทธเจ้าจักเทื่อ มันเลยบ่ได้ไปนิพพานนำเขา สวรรค์ก็บ่ได้ไป เป็นหยัง เพราะว่าบ่เชื่อพุทธเจ้า คันพุทธเจ้าสอนแนวใดก็ว่านำดีดี แต่ว่าบ่เอาจักแนว ขนาดรับศีลอยู่นี่ ยุงบินมากัดนี่ใส่เปี้ยงแบบ มดย่างกายมาบีบหัวปั๊บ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 โลด บ่เชื่อ ก็ย้อนเฮาบ่เชื่อนั่นล่ะ เฮาก็เลยบ่ได้ฝึกเจ้าของ คันว่าหมู่มาภาวนานั่งไปในก็ทุกข์ ทุกข์ปวดขึ้นมา บิดไปบิดมา บิดไปบิดมา สู้ไว้ เอาละโยม สมควรแล้ว แผ่เมตตาพะนะ โยมก็ได้ใจคือกันว่านี่ สาธุบักแฮงว่า หลวงพ่ออย่าเว้าโดนเลยนะ ปวดขา เอาละเอวังว่าซั่น โอ้ อยู่ในใจพุ้นเด้ บ่ออกปากเลย หลวงพ่อก็ปวดขากัน ฮู้จักคือกัน เอาละโยม เอวัง เลยได้กันไปนำกันอาลาด โอ้ หลวงพ่อนี่ดีเว้ย ว่าซั่นว่า ธรรมะแท้ โอ้ย ส่วมันสิปวดขาได้เนาะ ปวดแล้วส่วมันสิลมปราณเฮา ส่วมันสิเดิน ส่วมันสิไล่ไป หม่องใดมันขัดข้อง มันก็แทงทะลุไป ลมจิตของเฮาที่มันบ่ถอย มันก็นิ่งลง พอจะนิ่ง ลมปราณมันก็อัดลมปราณไป ร่างกายของเฮาสิแตกสิพังก็ซ่างหัวมัน ให้มันสร้างใหม่ ซั่นตั่วเนาะ ย้องเจ้าของซั่นล่ะ สู้กับทุกข์เด้ คันหมู่เจ้าบ่ย้องเจ้าของ สู้บ่ได้ดอกทุกข์ มันเป็นของบีบ เป็นของทนได้ยาก พุทธเจ้าสอนว่าทุกข์เป็นของทนได้ยาก แต่คันเฮาพยายามก็ได้อยู่ ก็เห็นความบ่เที่ยงคือกัน เมื่อทุกข์แตกดับไป สมุทัยก็ขาดไปนำกัน นิโรธะคือความดับ แน่ ธรรมสามอย่างปรากฏขึ้น เฮาสู้ทุกข์ได้ ทุกข์บ่เที่ยงแตกดับไป ความปรุงแต่งมาหลอกมาลวงเฮาว่าสิเป็นสิตายจั่งซั้นจั่งซี้ มันก็ดับไปนำกัน พอแต่ดับแล้วมันหยัง นิโรธะคือความดับ พอแต่เห็นจั่งซั้นปุ๊บ โอ้ ควรจะทำให้มาก เจริญให้มาก ซึ่งทุกข์เนี่ย ธรรมสี่อย่างสมบูรณ์พอดี ทุกข์ สมุทัย นิโรธ มรรค บ่แม่นไปท่องเอาคือมหาเด้ ท่องเอาในใจในร่างกายเฮา บุกกันเลย บุกกันให้มันเห็นอริยสัจสี่ออกมา สดๆ ร้อนๆ น่ะ บ่ได้แม่นคิดเอา บ่แม่นปรุงแต่ง บ่แม่นว่าทุกข์เป็นอย่างนี้นะ สมุทัยเป็นอย่างนี้นะ นิโรธะเป็นอย่างนี้ บ่ได้คิดแล้ว คิดเอาน่ะบ่ทันเวลาแล้ว เอาต่อหน้าต่อตาเลย แตกดับไปต่อหน้าต่อตา สมุทัยก็ขาดไปนำกันทั้งยวงเลย นิโรธะเกิดขึ้น โอ้ ความดับเกิดขึ้นมาแล้ว นิโรธะ เห็นจั่งซั้นก็ โอ้ พระพุทธเจ้าเป็นหยังจั่งสอนว่า พวกเธอทั้งหลายจงพิจารณาทุกข์ ซึ่งทุกข์ให้มาก เจริญให้มาก ซึ่งทุกข์ ในธรรมจักรนั่นน่ะ เป็นหยังพระพุทธเจ้าจึงย้ำลงไป ธรรมสี่บท ย้ำบทที่แรกคือทุกข์อริยสัจ พวกเธอจงควรให้พิจารณาให้มาก เจริญให้มาก ซึ่งทุกข์ บ่ว่าตั้งแต่ทุกข์เรื่องของร่างกายหรือจิตใจ การสูญเสียสิ่งที่ของรักของชอบใจไป ลางคนซูบผอมจนตายก็มี บ่กินข้าวบ่กินน้ำ อย่าฟ้าวติง ใจเย็นๆ แม่ออก อดเอา คันมันทุกข์หลายก็ยิ้ม เอายิ้มอยู่หั่นน่ะ กัดแข้วกัดคางใส่จนแข้วเด่นออกจากกันก็ได้ตั๊ว ยังว่า คันมันสิออกอีหลีบัดนี้ เดี๋ยวๆ ถามเจ้าของนี่ ขันติบารมีเฮามีเท่านี้ติ ถามเจ้าของ ความอดทนเฮามีเท่านี้ติ ปานนั้นเฮาคือสวดตั้งแต่ว่าขันติบารมีสัมปันโน อิติปิโสภะคะวา จนตาตีผ่อล่อผ่อล่อ บัดยามสิให้อดทนคือยังอ้อย อ้อย คือบ่เอา ยามให้สวดเนี่ยสวดดีคักโพด นั่นเนี่ย หลวงพ่อเว้าเรื่องปฏิบัติธรรม บ่แม่นเว้าเรื่องปฏิบัติธรรมแบบเป็นรูปแบบ ธรรมเป็นรูปแบบบ่ทันเขาดอก การปฏิบัติธรรมนั่นคือชีวิตประจำวันของเฮานี่เอง ยืนเดินนั่งนอนก็ยังว่ามีสติรู้กุศลบ้าง รู้อกุศลบ้าง รู้จิตของเจ้าของเศร้าหมองหรือผ่องใสบ้าง รู้จิตของเฮาในระดับสุขหรือระดับทุกข์บ้าง รู้กายเย็นร้อนอ่อนแข็งบ้าง สติปัฏฐานสี่ มหาสติปัฏฐานสี่ หมุนอยู่นำกันในจิตดวงเดียวในการสัมผัสสัมพันธ์นี่ นั่นเพิ่นจึงว่าสติปัฏฐานสี่ บ่ได้ไปว่ากายานุปัสสนากายเป็นจั่งซั้นจั่งซี้ บ่ได้ไปคิด ให้เขาทำงานไปของเขาเลย ผู้รู้นี่เป็นอัตโนมัติ รู้ทันเหตุการณ์ทันเวลา เพิ่นจึงว่าสติปัฏฐานสี่ สติปัฏฐานสี่กับอริยสัจสี่นี่เป็นเครื่องสอดคล้องกัน สติปัฏฐานสี่เป็นเครื่องเร่ง อริยสัจสี่นี่เป็นกำลัง เป็นเครื่องเดินทาง สติปัฏฐานสี่เป็นเครื่องเร่ง เร่งให้งานน่ะสำเร็จไว พระพุทธเจ้าจึงทำนายว่าให้ตรัสรู้ได้ไว เพราะฉะนั้นการประพฤติปฏิบัติธรรมนั่น พื้นฐานให้มันแน่น แม่นเฮาสิสงบบ่สงบก็อย่าไปเสียใจ อย่าไปท้อแท้ ขอแต่ได้ฝึก ขอแต่ได้ตั้งสติ ขอแต่ได้สู้ ขอแต่ได้อดทน ได้หมด ได้หยัง ได้อดทน ได้สู้ ได้สู้ทุกข์อย่างเผ็ดอย่างร้อน ให้มันรู้จักเสียบ้าง ว่าการเกิดขึ้นมามันทุกข์ปานใด พูดแล้วบอกมันต่อ เอาไปเอามาเฮาก็สิเข้าใจเองดอก ปัจจตัง จะรู้เฉพาะเจ้าของเอง บ่แม่นให้ผู้อื่นมาบอกมารู้ เพราะว่าพระพุทธเจ้าแต่ละพระองค์ก็มาตรัสรู้อริยสัจสี่หมดทุกพระองค์ บ่มีองค์ใดสิไปตรัสรู้ธรรมแนวอื่นเลย ทุกอย่างประกอบกับธาตุสี่ขันธ์ห้า จึงเป็นเครื่องตรัสรู้ได้ เพราะฉะนั้นญาติโยมทั้งหลาย เฮาได้มาครบหมดธาตุสี่ขันธ์ห้า บ่ว่าแต่ผู้หญิงผู้ชายได้ครบหมดสมบูรณ์แล้ว เฮามีธรรมคำสอนของพระพุทธเจ้าเป็นเครื่องประกอบ ซึ่งธรรมแล้ว เอามาฝึกมาหัด เอามาสอนเจ้าของ อย่าไปเว้าอวดเว้าอ้างให้ผู้อื่นเขาย้อง เขาย้องเฮา เขาก็ติเฮาได้คือเก่า ก่อนสิหมดเวลา แต่ละคนละคน เอามาฝึกเจ้าของให้มันทันกาลทันเวลา สิ่งใดที่เฮาบ่ทันฝึก เอามาสอนเฮา เอามาเตือนเฮา เรื่องทาน เรื่องศีล เรื่องภาวนา เฮาสิเข้าถึงทั้งสามวัตรได้สมบูรณ์ เพิ่นว่าทานวัตร ศีลวัตร ภาวนาวัตร พุทธองค์ตรัสว่า ผู้ใดมีวัตรอันงาม มีวัตรที่งามสม่ำเสมอ ผู้นั้นสิบ่ตกไปสู่ที่ชั่วที่เลวทราม คือมีข้อวัตรปฏิบัติที่งามสม่ำเสมอ ทานวัตร ศีลวัตร ภาวนาวัตร ฝึกจนเป็นนิสัย นั่นล่ะ เฮาสิบ่ตกต่ำ เรื่องมรรคผลนิพพานได้แน่นอน เป็นหยังจั่งใด เพราะว่าสติมันดีขึ้น ดีขึ้น พอแต่สติดีขึ้น ใจก็ตั้งมั่น พอแต่ใจตั้งมั่น ก็เห็นแนวบ่เที่ยงนั่น ความคิดมันก็ดับ เอ้า นึกว่าความคิดมันเฮา มันบ่แม่นตั๊วนี่ ความจำแล้วก็ลืม เอ้า ความสุข ความทุกข์ มันสลับสับเปลี่ยนกันอยู่จั่งซี้ พอจิตเฮานิ่งแล้วเด้บัดนี้ ปล่อยนิ่งไป ก็เลยเห็นสิ่งทั้งหลายเลย แต่กี้เฮาแล่นไปนำเขา แล่นไปบักนั่นโผล่มาก็แล่นไป บักนี่โผล่มาก็แล่นไป หมดมื้อหมดเว็น บัดนี้เมื่อเฮามาฝึกให้ใจของเฮานิ่งไปเรื่อยๆ มันจั่งเข้าใจเอง โอ้ พระพุทธเจ้าตรัสว่ามันบ่เที่ยงเป็นจั่งซี้ บัดนี้คันเห็นจั่งซั้นค่อยเฮ็ด ขยับเข้าไปเห็น มันสิละเอียดละเอียดเข้าไป เห็นลึกเข้าไปเรื่อย เอาไปมาไปเห็นเหตุแห่งความเกิด โอ้ อันนี้ตั๊วพามาเกิด สัตว์ทั้งหลายเป็นคือกันกับเฮาหมด เป็นหยังจั่งบ่ซังคนบัดนี้ เพราะว่าผู้อื่นก็เป็นคือเฮา แต่ก่อนเฮาก็ไปตามความโกรธ ความโลภ ความหลง ไปเกิดในภพน้อยภพใหญ่ บัดนี้พอแต่เห็นอันนี้ โอ้ มันก็เป็นคือกันหมด มันก็หลง เป็นหยังจึงหลง ก็เพราะว่าบ่มีสติ บ่ได้ฝึกสติ จึงหลงไปตามความโลภบ้าง ความโกรธบ้าง มันบ่ฮู้จักจบเป็น เป็นหยังพุทธเจ้าจึงสอนให้เฮาฝึกสติเบื้องต้น คันขาดสติ หรือบ่ได้ฝึกสติจนช่ำชอง จนเป็นทวิตายะ พหุลีกตายะน่ะ มันก็เป็นไปบ่ได้ที่สิเห็นอนัตตาได้ ก็เว้าแต่ปากซื่อๆ เพราะว่าอนัตตามันอยู่กับการปฏิบัติ อยู่กับจิตของเฮาที่ตั้งไว้ดีแล้ว มันจึงเห็นขันธ์ทั้งหลายเดินทางของเขา เกิดดับไป เกิดแล้วดับไป นั่นล่ะเพิ่นว่าปฏิบัติ ยืนเดินนั่งนอนเห็นได้ ลางเทื่อธาตุมันไปละเอียด ตอนเฮาเดินอยู่ ตอนทำงานอยู่ มันก็เป็นได้ สมัยหลวงพ่อเป็นเด็กน้อย ย่างนำก้นควายซื่อๆ ฝนตกฮ่ำลงมาใส่หน้าซื่อ ก็แค่กำหนดว่า โอ้ย เกิดมาเป็นคนมันคือทุกข์แท้ ตากแดดตากฝน น้ำไหลผ่านหน้าผ่านตา จิตวูบลงไป แต่ว่าเป็นเด็กน้อยมันก็บ่ไปหลายดอก นิ่งอยู่ซื่อๆ ประมาณอึดใจหนึ่งมันก็มีความสุขขึ้นมา โอ้ บ่ฮู้จักดอกว่ามันเป็นหยัง มีแต่ว่า โอ้ มันคือดีแท้ มันสุข มันละเอียดปานนี้ มันก็บ่เป็นหลายดอก เป็นน้อยๆ หลวงพ่อเคยเป็น แต่เป็นเด็กน้อย เป็นดุๆ ว่าแต่ฝนตกนี่ไปตากฝนโลด ไปยืนให้ฝนไหลลงมา ก็พิจารณา โอ้ คือทุกข์แท้ พอถนนก็วาบลงไป มันเป็นอยู่ซุคนอยู่ ฝึกลองเบิ่งเด้อ ฝึกตั้งสติ ฝึกตั้งสติ ฝึกทาน ฝึกศีล บ่แม่นว่าบ่มีเงิน บ่ได้ทาน ได้ทานคือการเสียสละ เอื้อเฟื้อ เฮ็ดใจให้ดีงาม อย่าไปอิจฉาริษยาผู้อื่นเด้อ บอกเจ้าของ สอนเจ้าของว่าอย่าไปดูถูกหมิ่นประมาทผู้อื่นเด้อ ใจเฮาสิต่ำ บุญเฮาสิน้อย นั่นล่ะ ฝึก เพิ่นว่า ฝึก เอาธรรมมาฝึก ตอนหนึ่งพระพุทธองค์ตรัสกับพระอานนท์ อานนท์ ให้พวกเธอทั้งหลาย อย่าไปอาศัยอย่างอื่นเลย จงอาศัยธรรมเป็นเครื่องอยู่เถิด อาศัยธรรมเป็นเครื่องอยู่ เอาธรรมมาสอนเจ้าของ แม่นเฮาบ่ทันได้เป็นมรรคเป็นผล บ่ทันได้เป็นพระอริยเจ้า เฮาเอาธรรมที่เฮาจำเฮานั้นมาสอนเฮา อย่าให้มันเป็นทางความโลภโกรธหลง สอนมันไว้ ติมันไว้ เตือนมันไว้ เพิ่นว่าเอาธรรมมาเป็นเครื่องอยู่ อย่าอาศัยอย่างอื่นเลย จงอาศัยธรรมเป็นเครื่องอยู่เถิด นั่นน่ะ เพิ่นยังว่าปฏิบัติธรรม เพราะฉะนั้นมื้อนี้หลวงพ่อก็ขออนุโมทนาส่วนบุญส่วนกุศลของญาติโยมทั้งหลาย ที่ได้บากบั่นฝึกหัดขัดเกลาจิตใจ ละเสียดเวลามาบำเพ็ญการกุศล สิ่งใดๆ ที่เฮาเข้าใจแล้วก็สิได้เข้าใจยิ่งๆ สิ่งใดที่เฮาบกพร่อง บ่ทันเข้าใจ เฮาก็สิได้เพิ่ม ได้เติม ได้ฝึก ได้หัดเจ้าของ จนสมควรแก่เวลาในโลกมนุษย์ ทุกคน ทุกคนก็ได้รับผล รับประโยชน์ในการเกิดเป็นมนุษย์ทุกตนทุกคนเทอญนะ